사랑이 떠나면서 고양이를 남겼다. 그는 헤어지자는 말을 전화로 꺼냈다. 오보가 우린 버려졌어. 효율적으로 버려진 나는 그가 생각날 때마다 오보기를 껴안았다. 어쩌라고 하는 듯한 오보기의 눈빛에 정신이 번쩍 든 나는 결국 아무 일 없었다는 듯이 빨래를 개기 시작한다. 인간아, 그게 뭐 별일이니? 그에게는 오보기가 없지만 나에게는 오보기가 있다. 나에게는 너희에게 없는 오보기가 있다. 서로 거지 같다며 아웅다웅 하는데 왜 우리는 점점 웃음이 나는 거냐? 나만 힘든 건 아니고 너도 힘들다는 사실은 왜 이리 약효가 쩌는 것인가? 같은 빡침을 공유하는 팀원끼리 모여 팀장을 욕하는 것도 마찬가지다. 생각보다 많은 사람은 그저 지나쳐간다. 나는 중요한 사람이 아니다라는 말을 되새긴다. 아이러니하게도 그러면 더 용기가 난다. 사과 하나를 먹어도 예쁜 접시에 담아야겠다고 다짐한다. 내가 사랑하는 사람이 그러길 바라듯이 내가 사랑하는 사람이 스스로를 사랑하길 바라듯이 나만 불행한 것 같은 날 끝없이 읽고 싶은 글 작고 기특한 불행